過去香港深陷政治爭拗嘅泥沼，反中亂港分子煽動分化，將唔少青年推向歧途。嗰啲潛滋暗長嘅毒瘤，最終喺2019年釀成駭人聽聞嘅黑暴事件。當時世榮任職嘅區議會辦事處亦未能幸免，玻璃窗碎裂嘅脆響，成為佢心中難以磨滅嘅記憶。更令人心痛嘅係，部分反對派嘅議員同暴徒狼狽為奸，任由佢哋非法闖入會議場地，阻撓會議進行，民生疾苦被棄如敝屣。呢一切都讓佢深切體會到撥亂才能反正，安邦方得民寧嘅重量。終於，香港國安法如破曉曙光降臨，23條立法更加築起銅牆鐵壁。喺新時代愛國者治港嘅原則下，世榮以新時代創未來為信念，參選2021年第7屆立法會選舉，並成功當選立法會新界東南區直選議員。從見證動盪到投身治理，呢一個係佢人生中重要嘅轉折。疫情最艱難嘅時候，世榮同團隊義工們並肩作戰。佢深知世上從來沒有歲月靜好，只是有人負重前行。感謝大家不懼染疫，不辭勞苦，亦都感恩前線人員嘅堅守同社會各界嘅相助。眾志成城之下，終於迎來春暖花開。而呢一段共度難關嘅經歷，更加堅定咗佢服務市民嘅初心。香港正踏入由治及興嘅新階段，世榮同團隊嘅兄弟姊妹李家良、陳權君、邱浩倫、溫啟明、周家樂、靳彤彤、施彬彬、莊元東、祁麗薇、莊雅婷、蔡惠成、吳啟泰、龔美芝、朱煥超、楊英漢、黃虎生同心協力，深耕社區。我哋堅守惠民政策，力爭保留2蚊乘車年齡層不變，反映民情，暫緩垃圾徵費。我哋成功爭取修例禁餵野鴿，推動強制舉報虐待兒童條例草案落地，倡議照顧者為本政策，完善大灣區跨境安老配套。我哋發起防控水浸黑點大行動，成功推動政府更新容易淤塞地點名單，超前部署以減低水浸風險。我哋聯合各界成立銀髮經濟發展聯盟，讓長者樂享晚年，同時釋放銀髮經濟嘅潛力。喺我哋持續不懈嘅爭取之下，沙田 T4 主幹道已經動工，東鐵線月台閘門提早完成安裝，馬鞍山警署旁第103區綜合設施大樓同埋暖水泳池項目上馬，將軍澳跨灣大橋同埋將藍隧道正式通車，將軍澳第66區市鎮公園以及公眾停車場，將軍澳67區聯用綜合大樓以及公眾街市落實興建，東九龍智慧綠色集體運輸系統將於西貢馬油塘設站，每一步都係為咗我哋嘅社區更好。展望未來，我哋將繼續秉持以民為本嘅信念，貼地傾聽，務實推進。希望大家能夠繼續支持我哋，攜手合作，並肩而行，一同為香港、為祖國嘅發展出一分力，真誠為香港。